প্রিয় দর্শক, আপনারা সবরে আমন্ত্রণ জানাইরাম বাংলা ভিউ সিলেটি ভাষার খবর দেখার লাগি। আইজ আপনারার লগে আছি আমি শ্রাবণী তালুকদার। পয়লা হুনিলাউক্কা লতিফ ট্রাভেলস খবরর শিরোনাম। 5 নম্বর দাফো সিলেটর দুই উপজেলার 18 ইউনিয়নো অইছে ইলেকশন। সিল মারা ব্যালট সহ জকিগঞ্জর উপজেলা ইলেকশন অফিসার আর এক রিটার্নিং অফিসার আটক। এক ইউনিয়নর হকল সেন্টার আর আরেক ইউনিয়নর এক সেন্টারর ভোট স্থগিত। সিলেট এয়ারপোর্ট বাদাঘাট কুমারগাঁও চাইর লেন সড়কর প্রজেক্ট একনেখো পাস অওয়ায় পররাষ্ট্রমন্ত্রী ডক্টর এ কে আব্দুল মোমেনরে কৃতজ্ঞতা জানাইয়া আনন্দ মিছিল। আপনারা হুনাত আছলা শিরোনাম, অখন হুনবা পুরা খবর। 5 নম্বর দাফে সিলেটর দুই উপজেলার 18টা ইউনিয়নো অইছে ইলেকশন। ইলেকশনো জকিগঞ্জ উপজেলার কাজলশাহ ইউনিয়নো ইলেকশন অফিসার অকলে খুব বড় দুই নম্বরি করছইন করি অভিযোগ উঠছে। দুই নম্বরি করায় উপজেলা ইলেকশন অফিসার আর রিটার্নিং অফিসাররে আটকানি অয়, আর পুরা ইউনিয়নর ইলেকশন বন্ধ রাখা অইছে। ব্যালট বাক্স ছিনতাই করায় আরক ইউনিয়নর এক সেন্টারর ভোটাভুটি বন্ধ করি দেওয়া অয়। খবর লইয়া জানা গেছে, বুধবার জকিগঞ্জ উপজেলার কাজলশাহ ইউনিয়নর চাইরটা সেন্টারো ভোটার থাকি কম ব্যালট পাঠানি অইছে উপজেলা ইলেকশন অফিসারে। ভোটারর সংখ্যার হিসাবে ব্যালট না পাইয়া ইতা সেন্টারর প্রিজাইডিং অফিসার অকলে ব্যালট রিসিভ করাত রাজি অইছইন না। এর বাদে তারা উপজেলা ইলেকশন অফিসার সহকারে বড় আরো অফিসার অকলরে ই বিষয় জানাইছইন। মাদানকুর ভিতরে তিনটা সেন্টারো বাকি ব্যালট পৌঁছানি অইলেও মরিচা প্রাইমারি স্কুল সেন্টারো মাদান 1টা পর্যন্ত ব্যালট পৌঁছানি অইছিল না। ই সময় গোয়েন্দা সংস্থা আর প্রশাসনর বড় অফিসার অকলে ই ইউনিয়নর রিটার্নিং অফিসার, উপজেলা কৃষি অফিসার আরিফুল হকর লগে যোগাযোগ করছইন। আরিফুল হকে কইছইন তাইন নিজেও ব্যালট লইয়া যাইরা। সেন্টারো যাওয়ার বাদে আরিফর গাড়ি থাকি নাও মার্কাত সিল মারা চেয়ারম্যান পদর 400 ব্যালট আর একউ হিসাবর বেটা আর বেটি মেম্বারনির সিল মারা ব্যালট উদ্ধার করছইন। খবর পাইয়া সিলেটর ডিসি এম কাজী এমদাদুল ইসলাম সহকারে প্রশাসনর হাই অফিসিয়াল হকল জকিগঞ্জ দৌড়িয়া গেছইন। আরিফুল হকে দুই নম্বরির কথা স্বীকার করায় ই ঘটনার লগে জড়িত উপজেলা ইলেকশন অফিসার সাদমান সাকিবরেও অ্যারেস্ট করা অয়। তারারে অ্যারেস্ট করায় বিষয় ইকটা নিশ্চিত করছইন সিলেটর এসপি মোহাম্মদ ফরিদুদ্দিনে। তারার দুই নম্বরির কারণে বিয়াল 3টার সময় কাজলশাহ ইউনিয়নর ইলেকশন স্থগিত করা অয়। ইবায়দি বুধবার বিয়ালে 3:15 উনটার সময় জকিগঞ্জ উপজেলার সুলতানপুর ইউনিয়নর গনিপুর প্রাইমারি স্কুল সেন্টারো নৌকার সাপোর্টার অকল হামাইয়া তিনটা ব্যালট বাক্স ছিনতাই করছইন। বাদে বাক্স ভাঙ্গিয়া কিছু ব্যালট ফুসকুনিত ভাসানি অইছে আর কিছু দেওয়া অইছে আগুনর মাঝে, যে কারণে ই সেন্টারর ভোটাভুটিও স্থগিত করা অয়। সিলেট এয়ারপোর্ট বাদাঘাট কুমারগাঁও চাইর লেন সড়ক প্রজেক্ট একনেখো পাস অওয়ায় পররাষ্ট্রমন্ত্রী ডক্টর এ কে আব্দুল মোমেনরে কৃতজ্ঞতা জানাইয়া আনন্দ মিছিল অইছে। বুধবার বিয়ালে টুকরবাজার তেমুকি থাকি সিলেট সদর উপজেলাবাসীর ব্যানার লইয়া ই মিছিল বার করা অয়। মিছিল ইকটা নানান সড়ক ঘুরিয়া হিরবার টুকরবাজার তেমুকিত আইয়া শেষ অইছে। বাদে অখানো মিটিং অইছে। মিটিংও বক্তা অকলে কইছইন, সিলেটর যোগাযোগ ব্যবস্থা আর স্বাস্থ্য খাতর উন্নয়নর লাগি পররাষ্ট্রমন্ত্রী ডক্টর এ কে আব্দুল মোমেনে খুব কাম চালাইয়া যাইরা। তান চেষ্টায় সিলেট এয়ারপোর্ট বাদাঘাট কুমারগাঁও চাইর লেন সড়কর প্রজেক্ট একনেখো পাস অইছে। ই সড়ক চাইর লেন অইলে একবায়দি সিলেট শহরর ভিতরর ট্রাফিক জ্যাম কমবো, আর পাত্তর বুঝাই ট্রাক অকল ই সড়ক দিয়া গিয়া সুজা সিলেট ঢাকা হাইওয়েত উঠতো পারবো। ইছাড়া চাইর লেন ই সড়কর লাগি এলাকার মাইনষর আয় ইনকামও বালা অইবো। মিটিংও বক্তৃতা করছইন মোগলগাঁও ইউনিয়নর চেয়ারম্যান হিরণ মিয়া আর জালালাবাদ ইউনিয়নর চেয়ারম্যান উবায়দুল্লাহ ইসাকে। অতবিল দেখাত আছলা বাংলা ভিউ সিলেটি ভাষার খবর। আমরার লগে থাকার লাগি ধন্যবাদ।